阿公，今天是哪裡有不舒服嗎？阿公，今晡日係哪位無爽快係無？阿公，今晡日係哪位無爽快係無？ 我的腳上次撞到之後，吾腳對上擺撞著過後，吾腳對上擺撞著過後，一直感覺痠痠的，就試著痠軟痠軟，就試著痠軟痠軟。 怎麼會撞到呢？仰會撞著呢？仰會撞著呢？ 哎喲，我太開心，就不小心撞到腳。哎喲，該就乜歡喜過頭，一下無堵好就撞著腳。哎喲，該就乜歡喜過頭，一下無堵好就撞著腳。原本以為我兒子是要帶女朋友回來，原本恅著吾倈仔係愛帶女朋友轉來，原本恅著吾倈仔係愛帶女朋友轉來。看樣子是要帶個媳婦回來了。看這世面，似係愛帶一個心臼轉來咧。看這世面，似係愛帶一個心臼轉來咧。 哦，恭喜阿公，俊宏到了討媳婦的年紀了。恭喜阿公哦，俊宏乜到討餔娘个年紀了哦。恭喜阿公哦，俊宏乜到討餔娘个年紀了哦。 就是太高興了，嘿嘿嘿，就係忒歡喜了哪，嘿嘿嘿，就係忒歡喜了哪。在裝橘子的時候，腳就受傷了。在裝柑仔該下，腳就著傷了。在裝柑仔該下，腳就著傷了。 阿公，身體要多注意啦。阿公，身體愛較細膩兜仔哦。阿公，身體愛較細膩兜仔哦。 唉，這小傷沒事的。哎喲，這小可傷無要緊啦。哎喲，這小可傷無要緊啦。 阿公，請問腳感覺不舒服有幾天了？阿公，請問腳試著毋爽快有幾多日了呢？阿公，請問腳試著毋爽快有幾多日了呢？ 大概有三四天。大概也有三四日了哦。大概也有三四日了哦。 哎喲，怎麼會拖到現在才來呢？仰會拖到這下正來呢？仰會拖到這下正來呢？ 哦，前幾天沒感覺。哎喲，前幾日仔無麼个相干。哎喲，前幾日仔無麼个相干。今天早上開始感覺有點痠痠的。到朝晨正試著有一息仔痠軟痠軟。到朝晨正試著有一息仔痠軟痠軟。 阿公，我幫你看一下啦。阿公，𠊎同你看一下。阿公，𠊎同你看一下。不過要記得俗話說的，毋過愛記得俗話講个，毋過愛記得俗話講个。晚就醫不如早就醫，早就醫不如先預防啊。慢看毋當早看，早看毋當預防。慢看毋當早看，早看毋當預防。你看，這裡有淤青，阿公沒有發現嗎？啊，若這位仔有烏青，阿公無發現係？啊，若這位仔有烏青，阿公無發現係？ 就是因為不會痛，就係恁仔毋會痛，就係恁仔毋會痛，不知道這裡有個淤青，正毋知這位有一搭烏青，正毋知這位有一搭烏青。 還好淤青不太大，幫你開個藥膏擦一下。好得啦，烏青無異闊，開藥膏分你膏一下仔。好得啦，烏青無異闊，開藥膏分你膏一下仔。過幾天就好了。過幾日仔就會好咧。過幾日仔就會好咧。請問你有按時吃血壓藥嗎？請問你有照時間食血壓藥無？請問你有照時間食血壓藥無？ 啊，我家大嬸婆，吾屋下大叔婆，吾屋下大叔婆，每天都要親眼監督我吃藥呢。逐日都係親眼監等𠊎食藥仔呢，逐日都係親眼監等𠊎食藥仔呢。你放心，我都有按時吃。你毋使在意，𠊎都有照時間食。你毋使在意，𠊎都有照時間食。 哦，這樣就好。恁樣就好，恁樣就好。健保卡和處方箋給您。健保卡同處方箋分你，健保卡同處方箋分你。記得要到藥師那裡領取藥膏。記得愛去藥師該片領藥膏哦。記得愛去藥師該片領藥膏哦。俗話說，三分靠吃藥，七分靠調理。人講，三分食藥，七分調理。人講，三分食藥，七分調理。自己還是要多保養哦。自家還係愛多保養哦。自家還係愛多保養哦。 好，謝謝主任。好，承蒙主任哦。好，承蒙主任哦。